సో ఇదొచ్చేసరికి దుబాయ్‌లో ట్రాన్స్‌పోర్ట్ అథారిటీ అనమాట. ఆర్‌టీఏ ఈజ్ నథింగ్ బట్ రోడ్ అండ్ ట్రాన్స్‌పోర్ట్ అథారిటీ. సో మనకి బస్ షెల్టర్స్ ఎలా ఉంటుందో ఇక్కడ కూడా అలానే. కాకపోతే ఇక్కడ చాలా ఓవర్ హీట్‌గా అనిపిస్తది కదా! దుబాయ్ అంటే చాలా వేడిగా ఉండడం వల్ల వాళ్ళేం చేశారంటే చిన్న హట్స్ లాగా కన్‌స్ట్రక్షన్ చేసి దాని లోపల మనకి ఫుల్ ఎయిర్ కండిషనర్ అనమాట. అంటే ఫుల్ సెంట్రల్ ఏసీ ఉంటుంది మనకి. ఇక్కడ ఏంటంటే హౌసెస్‌కి ప్రతి ప్లేసెస్ మనకు వితౌట్ ఏసీ ఏది ఉండదు. సో బస్ షెల్టర్స్ కూడా వాళ్ళు చిన్న హౌస్ లాగా అనమాట. అంటే లైక్ మనకి డీ షేప్‌లో అనుకోండి. ఒక హాఫ్ కర్వ్డ్ లాగా. దానికి మనకి రూమ్స్ అంతా క్లోజ్డ్‌లో ఉంటుంది. అండ్ డోర్ ఉంటుంది. ఆ డోర్ మనం ఓపెన్ చేసుకొని లోపలికి వెళ్తే అండ్ మనకి సిట్టింగ్ అరేంజ్‌మెంట్ కూడా ఉంటుంది. ఒక 8 మెంబర్స్ అనేది కూర్చోడానికి. అక్కడ స్క్రీన్ కనిపిస్తుంది కదా! అక్కడ మనకి ఏ రూట్ నుంచి ఏ బసెస్ ఏ టైంకి వస్తుంది. ఇంకా మనం ఎంత టైంకి వెయిట్ చేయాలి. ఎన్ని మినిట్స్‌లో వస్తుంది. ఏంటి నెక్స్ట్ అంటే దాని ఎక్కడ ఏ స్టాప్‌లో ఉన్నది. ఇంకా ఎంత టైంకి వస్తుందన్నది మొత్తం అంతా మనకి ఆటోమేటిక్‌గా ఆ సిస్టమ్‌లో జనరేట్ అయ్యి ఉండడం వల్ల మనకి అంత డిస్‌ప్లే అవుతుందనమాట. లేకుంటే మనం ఆన్‌లైన్‌లో కూడా మనం గూగుల్‌లో కూడా చెక్ చేసుకోవచ్చు. విత్ సెంట్రల్ ఏసీ మనకి కంప్లీట్‌గా చాలా ఉంటుంది. సో ఇదనమాట బస్ షెల్టర్. నాకు ఈరోజే నేను వెళ్ళాను. సో నాకు మంచిగా అనిపించింది. సో జస్ట్ వీడియో పోస్ట్ చేసి మీతో షేర్ చేసుకుందామని ఈరోజు జస్ట్ చిన్న వీడియో అనమాట. ఐ హోప్ మీకు నచ్చుతుందని అనుకున్నాను. బాయ్, టేక్ కేర్, స్టే హోమ్, స్టే హెల్దీ ఫ్రమ్ మీ మంజరి.